วัสดีเจ้าแม่ตุลา สวัสดีเจ้า วันนี้แม่ตุลาเอาอะหยังมาสร้างสรรค์ผลิตภัณฑ์โอท็อปเจ้า อันตะกร้าห่านเจ้า ตะกร้าห่าน จุดเด่นของตะกร้าห่านคืออะหยังอะเจ้า จุดเด่นของมัน ของตั๋วผลิตภัณฑ์นี้ อ๋อ คืออัน ไอ้มันจุดเด่นนี่คือว่าเป๋นตะกร้าตี้ไอ้เฮา ไอ้ออกแบบมาใหม่ ว่าเอา มันบ่เหมือนใผนะเจ้า มันเป๋นฮูปสัตว์ บ่เหมือนใผเจ้า จุดเด่นของมันคือบ่เหมือนใผสักตี้อะเจ้า มีตี้เดียวเตี้ยเจ้า ขอบคุณเจ้า วันนี้ก็ขอหื้อป้าได้ห้าดาวเถอะเจ้า เป๋นผลิตภัณฑ์ห้าดาวของดีของจังหวัดพะเยาเจ้า ขอบคุณเจ้า